Hello. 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 อะไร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 อะไ
Thái lần. Giao đi, bây giờ giao vào, cho này, cho này. Anh gì cho này? Anh gì với ngài lấy cho ông luôn. Gì à? Ngài hai gì với cho ông? Được không? Có cái gì cho ông? Đi qua bài nha. Không có làm bia u, không ไปอยู่มาอยู่พี่อ่ะไปอยู่พี่อ่ะอยู่พี่ก็ไม่หาเลยไอ้กองเนี่ยงาเล้งได้อยู่แล้วไอ้กองเนี่ย
ကိုကျော်တရားဖြစ်ပါတယ်ဟိုကောင်ကြီးကဘာမှအဲ့ကောင်လေးကကောင်တော့ကောင်လေးကပြည့်တယ်ဟိုရတိုက်တက်ပါတယ်ဗျာပိုက်ပေါ်တင်တော့တိုက်ချတာထားပေးခဲ့မယ်ကွာဘာတွေကြောက်လဲဆိုနေလားဟုတ်ပါလားနံပါတ်ကတော့မပြတ်ပါဘူးပြကူးဆိုရင်တော့ဟေးကောင်းပါလားဗျာတိုက်သွားတာဘောပြေထားပေးတယ်အဲ့လေများပါလေခေါင်းလိုက်ကိုသေကားကြည့်ရတယ်ခင်ဗျာမဆန်းဆောင်တော့ဟုတ်ပါလားကောင်းဆန်းပဲကားဒီတက်တယ်နော်ပိုက်ပေါ်တော့ဟန်စီဟန်စီတယ်ဒီရဲ့ကြီးနဲ့ဘာကြီးရဲ့ခဏမလို့လားဟာဒီဘာကြီးရဲ့ကြီးစုစု2000ခွဲပါခင်ဗျာဘယ်စားလဲဆရာဖဲဦးလို့မမိုက်လာရတယ်ကားလိုက်တာဟောလေးကွာကားလိုက်တာသစ္စာပေးတာတားလိုက်တယ်ခိုက်ပြီကုန်တော့ကြောက်ရတယ်ကြောက်ပါ့မယ်ကြောက်ပါ့မယ်ဘုရားကြောက်ပါကြောက်ပါပြီကျန်ဘူးကျန်တယ်ကိုကျော်သားလေးဆရာဖတ်ပေးပါဦးလေကိုကျော်သားလေးဆရာယူပါဒါလည်းမရှိဘူးဒီကယူရရရပြီဟာကောင်းပါကွာအဲ့ဒါကြီးဒီကဆိုပြီးသူဆိုပြီးဟမ်ကျောင်းသားဖမ်းပါပါလေဗျသူ့ကိုတွေ့ရပါဘူးဒီမှာကတော့ဘုံလေးဝင်ပါဘာကြီးရဲ့ဒီမှာတောက်ကတပည့်လဲပါမယ်ကျိုးဝမယ်ကွာကိုရမဗျာအော်ဟိုင်းလို့တဲ့ဘူးရတယ်ပြည်တုပ်ပြီးလို့လို့ဟုတ်တယ်အော်ဟာအေးရသေးကိုကြီးဂျော်နီဝကာကြီးတပည့်ကြီးဒီမင်္ဂလာပါဒီပါစီဖိတ်လေးကိုလိုက်ရရှင်းလို့ပဲဒီပဲဝင်ကြည့်ဘယ်နဲ့မလိုက်ပါနဲ့ငေါနဲ့နိုင်တာခွေးလိုကလိုက်တာဒီကကြီးတာပဲဒါကလေးကစားမှာဘာရန်ကိုချရတယ်ဒီပဲဒီကဒီကအားပေးတယ်ဟုတ်လား
¿Qué es eso? ¿Qué es eso? ¿Qué es eso? ¿Qué ไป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 ไ
好，
要他七秒出吧，七秒，快点出票。今天穿新鞋来看去了。哦，今天是没有嘛。乖啊！不是，不是就不中啊！不是，那得，那得错了。太阳出了，太阳不错了。太阳出了，不错了。你让我们拉着保镖。西浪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 你得来喽！来来来！挂了呀！别挂别挂！哦，没下来挂。哎呀，把屋子阿弟哈来摘。大家找别人了。别的哥，别的没人。哦，那再干一下，再干他别玩家。好着吧，好嘛，这得叫啥来着？他别的没有，我告诉你没人，喏，要不要？在在在吗？不在了，没有。我不在，不在。掉蛋了，开始在矿上蛋，我帮我叫去吧。我这里上不会有啊。后面就来一台。那弄的这个高的，那弄的这个。毛的有你有谁？对吧？好嘛。好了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 不是在经历了三块钱的那块的好了好了这不行了呀在在不在那沟，在那哪？来噻来噻，没咱俩搞，来噻呀！你在那我们那弄的呀，那个，好难。
ท่าไหร่นี่ยืนนี่มาเท่าไหร่500เลยดิ500 5 10 ต่อ 10 ต่อ10 บาทก็ไม่ได้หรอกอยู่บ้านยาวหรอกไม่ได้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 ของเจ้าของนายที่การที่วันชั่วต่อไปไปด้วยมาดูไม่ยากมาเฮ้ยนะชีดีเลยตอนนี้ผมมาไม่ได้แทรกมาเลยด้วยดูไปดูไปสิดีโมเลเซียดูสิไม่ครับพี่แม่ว่าโบยเลยที่เราหน้าไว้เนี่ยเราเลยตอนนี้ดีโบยเนี่ยดูนะครับมีว่ามีว่าพี่เพื่อไปมาตั้งแต่แรกเฮ้ยเราพี่ยังมีเด็กไม่ได้พี่เด็กเลยไม่เนาะอันนั้นไม่ยินดีเลยอันนั้นไม่ยินดีไม่จบเลยจุดเลยเอ้ยไม่จบตัวจบไม่เนาะตัวบ้าไปหมดเลยตัวไม่เนาะตัวยุ่งเลยตัวไม่มาอาเป็นในบ้านเลยในมาเปียเลยอันนี้สมองหามองเลยแล้วคุณเล่นสิบก็อะไรย้อนเหรอตอนนี้บอกว่าดีโพยจูบกับป่าดิลูกป่าเนี่ยป่าเนี่ยตายสลับอะไรเลยก็ควาลิทางอ่ะลุงแม่เออตายลูกตายเลยอ่ะคนเราเชื่อเราอ่ะอม่ามันดูเดือบ้าพี่หน่อยไหมอ่ะป้าก็ไปแล้วได้แท้ก็ได้นะเออได้ตัวลุงละไม่อม่ามีอะไรจ้าละก็เลยบ้านน้ำเลยวะมูเนบีใช่ไหมตอนไหนเนี่ยไม่เลยก็ได้แล้วผมก็อ้ามองดูว่าอะไรวะเนาะก็ได้ก็ได้เลยทางนั้นก็ออกมาเสียไปอย่าไปเพลินใช่จะไปถ่ายไม่ถ่ายไม่ได้ไม่ไปถ่ายกันใช่ไหมใช่ไหมมันเดี๋ยวถึงก็หมอเนี่ยวิ่งถึงก็นั่นนะย่าเลยย่าเลยนอนละไปได้ไปพี่ได้แต่ละควาเราเดียวมีเอาแน่ลูกแล้วจะชอบมากเลยมั้ยยงมาจูบยังวะไหมทุกอย่างนี่นี่เขาอยู่ที่นี่อะไรที่ว่าเราพี่แต่ละเราซื้อด้วยมาจูบยังวะไหมเราอยู่ที่ไหนเราเนี่ยใช่ป่าวปัจจัยไม่ได้กูยืนเชียร์นี่โอ้ลุดละกันมาจะการสั่งไม่ดีละกูอ่ะนี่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 拿过来，对对对，对，哟，啊，哎，再过来，再过来，兄弟，看啦，我把你们都叫来了，你这都没懂的了，没有，我给你瞄了，不可能，你不懂就叫了。ดูจับเก่งดีบัวนะด้วยนี่สิพี่แจ๋มยองกว่าย้ายหน่อย
တောင်းလေးမှတော့ယူလာကွာယူဟာတော့ပါတယ်ကိုပါရတယ်ပါယူတယ်ကိုပါယူလာချက်ပါနမခွန်နမပါနမခွန်နမပါလို့ဒီဖိုးကြီးကကျွန်တော်တို့ဘက်ပါနေတယ်ဒီကောင်ဘေးရောက်တိုင်းနေတယ်ပြေထွက်နေတယ်ပြေထွက်နေကြောက်လို့ပြေထွက်နေပြီဘောဒိုဘောဒိုဘီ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 ဘောဒိုခဏခါပေးဝေးခဏခါပေးမှတောင်းမမြောက်ဘူးတဲ့နေရတယ်我叫他本来就比本来就比要上路下来的本来就比要上路下来的本来就比要上路下来的比要上路下来的本来就比要上路下来的西亚马一边边来的我看看欧边来的古巴苏拉那不老爷爷那地铁我看到了那边没意见了哪里有没来到上好了比划一遍比划比我打你我谁来了啊你看我们带把的你别给我带把了哎你要背我在这里你不会在你不会有ยังไม่ว่าเลยไม่ว่าเลยสู้ๆใช่สู้ๆเลยสู้ๆมึงสู้ๆมึงไหนๆลูกโอ้ยจ๊ะเฮ้ยมาใจพนักชุดที่มีลูกพนักชุดพอซะมึงไม่รู้แล้วแต่พี่น้องไม่ไปฉี่ยูโดดิบเลยเนี่ยกูอ่ะบลูยาวเลยแกยาวอยู่โทรแล้วดิบญาบะโทรท้องขัดเลยลูกท้องอ่ะตาไม่ต้องเปียดิยามาลูกไม่ได้ไปจ้าวดิโอ้ไม่ไปตั้วเลยอ่ะดิเฮ้ยมาท้องขัดเลยจีราโคลมาละอะเราติดตรงนี้เราจะทําพนักชุดไปชุดละแกลงเลยโดดก็ได้อ่ะได้ครับชุดละแกลงชุดช่วยพี่ได้โดดได้ก็ว่าสิเสียไม่ได้เราก็ลงหยอดไปแล้วค่ะมงคลบาลอมตะมาตองเลยใช่มันไม่หยอดหรอกโอ้โหเอามาเจอเจอได้อะไรเอออะไรบ่ได้อะไรบ่ได้กูรู้อยู่อะไรบ่ได้เอาหมดแล้วกูรู้อยู่ดีดูดิอะไรเดี๋ยวเดี๋ยวป้านี่เดี๋ยวซาฟีป้าจี้อ่ะนี่เลยนี่ก้องล่ะเออ21ได้ค่ะดีนะเฮ้ยมือจะๆไม่เปล่าได้ป้าเอามาเลยกูยีเดี๋ยวกูน่าตัวจุ๊บเลจี้อ่ะฟังว่าเลยมากองอยู่ว่ะนั่นชื่อลูกกูว่ะแล้วไอ้กูมีตัวแอคชั่นนี่น่าจะต้องไปตะเป้เลยอ่ะมึงกูอ่ะเป้ดิแอคชั่นน่ะจุ๊บมีเว้ยลูกเนี่ยฮะเป้ดิชอบชอบไลน์ด้วยมั้ยมาเจอกันแล้วไปแล้วจ้ะครับเดี๋ยวครับเดี๋ยวพี่แม่จีอ่ะบ้าไม่ใส่อุปกรณ์เนี่ยบ้าไม่ใส่อุปกรณ์ไปโดนเนี่ยดิเนี่ยไม่จริงเลยไปไปครับเฮ้ยตอนนี้จะไปไหนผมก็ไม่ใส่มาสุดท้ายติดไปติดไปโอ้โหจริงๆๆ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 
十几页。你把朋友带吧。农民的不是农民的。啊，没人，没人。对，待下吧。啊，老板光不光？要来讲话。但仔内喂，杨飞一咯。干嘛？哎，杨飞过来了，干嘛？快点，我打，你打野。
รอลูกค้าหน่อยหนึ่งคุ้มแล้วพี่พอตัวลูกค้าอย่างเดียวชิบะทูบาซะละทูเน้นละซอกละเมงเน้เผ่าละบ่จันจันหรือบ่เป้เน้นจันมั้ยอ๋อมีอย่างนั้นมันได้ชื่ออะไรตัวมันชื่อมันใส่ไว้ดิยอมมันใส่ไว้ดิฮะไอ้กูเออดิตัวมันมันชอบมันชอบก็ต้องเปลี่ยนชื่อครับเดี๋ยวเราพันนี่มาเลยเปล่าในช่วงนี้ต้องยาช่วงนี้มาอย่างในทั้งหลายต้องมาแต่ยาอันนี้ยาคนเลยพี่ยังไม่รู้ว่ารู้ดีเสียยังไงก่อนก่อนการติดไฟอายุไม่ดีเซลล์ไม่ได้ภรรยาติดไฟนะแต่มันหนุ่มสาวมันติดไฟไงเลยนะพนักงานไม่ทอล่ะซาบิโกดูได้มาเลยลูกชิ้นมะพร้าวหนูไม่ว่าเลยยักไม่ว่าเลยผมว่าจะมากกว่าช่วงช่วงมากกว่ารองเท้าบ้าเลยรองเท้าเนี่ยกับเท้าจับบุปลาไหลปลาวิเบลได้เบลตัวมาเนาะนี่ดีกว่าล่ะนี่ไม่ก้าวเนาะอู้ลูกกูอ่ะนี่ไม่ก้าวเนาะกูช้าๆลงเนี่ยปุ๊นะกูตายของปู่ลูกมาอยู่ที่ก้อนน้ำมันของใครเนี่ยนั่นมาได้กว่าแล้วล่ะสวยย้อนเลยย้อนเลยไม่ใช่เลยคนที่มาลุมาลุมาเลยเลยไม่ได้ไม่ได้อันนี้อันนี้เมียวเขามาขอโทษขอโทษเขาตีง่ายเลยเพื่อช่วยช่วยอะไรทะเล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 ทำไมจะตบปากทำไมจะตบปากเอื้อทำไมอ้าเราบังกล้องไงครับพี่ชายพี่ชายชาลินออกไปเว้ยเว้ยมาออก
ถ้าลงไม่ว่าอะไรลงก็ลงเว้ยไม่ว่าออกลูกออกไหมไม่รู้ไม่ได้ดูมึงจะคุยกับพี่ยักษ์ไม่ใช่ลูกออกไหมผมไม่ได้ดูมึงจะคุยกับพี่ยักษ์มึงออกหรอ2,000ก็ไปไว้ชัวร์ถามคนในพี่นอกอ่ะพี่นอกพี่นอกอ๋อพี่นอกสามคนพี่นอกกันสามคนครับในคนนี้เกิดอยู่ไทยแลนด์คนนี้ไทยแลนด์พอที่พี่อาช่วงมันเยอะเจอเราไปดูจานหน่อยไม่หรอเพราะว่าเราไปเจอเส้นดูเราทุกอย่างเลยผมนึกว่าก้อยอยู่ด้านไหนไหมไอ้เนี่ยก้อยที่ด้านไหนชูไปตั้งไปตั้งตาตาทำดิไอ้ยังมันจะตบกูที่มึงไม่มีใครมาตบกูเลยเนาะใครใครนี่เหรอนี่มากากุยเป็นอะไรช่วยสุดมาชิมาสุดมาชิมาบากุยคือว่าจ้าเรื่องเนี่ยคุยเรื่องเนี่ยมาตุ้งคุยลูกก็ยังไงเลยคือว่าก็ยังไงไม่จบแล้วก็นี่มันไม่มีชิวที่มาประมาณดังชิวไอ้เราเปลี่ยนภาษาไงวะเนี่ยไม่มีภาษาอังกฤษสิไม่มีภาษาอังกฤษสู้ๆภาษาอังกฤษนี่จะภาษาอังกฤษภาษาพม่าภาษาพม่าพม่าพม่ามันต้องเปลี่ยนทั้งแผงอ่ะเปลี่ยนหมดใช่มั้ยใช你要叫他妈的逼！我抱他妈不？跟他碰打了一把手拉的。你好了吗？闺蜜要来了，天哪，这没有的，那这东西老 OK 了，把路掉了说了，把路掉了说。พอไม่เห็นมันมีเอาเดี๋ยวกูจะจ้าเลยลงตัวเดียวมันลงอย่างเยอะอ๋อพี่จ้าเลยนะไม่ได้พักตัวนี้อะไรตัวตัวพี่อะกระจังอะไรตัวตัวข้างหลังกระจังอะไรอะไรตัวตัวอะไรกระจังอะไรยาวสามตัวมาอย่างนี้ก็ลาบนี่ก็ลาบนี่ตัวกระตักตัวพี่อะผู้พี่อะกระลาบยักษ์ผู้พี่กระลาบยักษ์กับผู้พี่ไลแมนก็ไม่ได้ดูอันซามากไลแมนพยายามอะไรพี่พยายามอะไรของพี่พี่พยายามอะไรพี่ตัดสินก่อนเร็วเมื่อกี้นี่พี่อ้าก่อนเร็วพี่พยายามหรอกทำไมนิดนึงนะเราสองเราจบเกมนี้ก่อนไม่หนึ่งไม่เป็นไรไปนอกมันยกไม่ถึง
ชินันนะขาขาได้ดีเกียวฉันมีร้านเนี่ยป่ะครับผมอันนี้ยืนดูอยู่มันเป็นมาไม่ยาวเลยมันเนี้ยว่าเขาจะมาไม่ตัวเลยไม่ตัวไม่ตัวโอ้ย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 โอ